హే హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ది అనీష్ కలవకుండా యూట్యూబ్ ఛానల్. ఈరోజు మేము అండ్ మా ఫ్యామిలీ మెంబర్స్ అందరం కలిసి రైల్వే కోడ్ దగ్గరలో ఉన్న రాము కలవ వాటర్ ఫాల్స్కి వచ్చాము. ఇక్కడ స్పెషల్ ఏమిటంటే గ్రీనరీ అండ్ వాటర్ ఫ్లో చాలా అద్భుతంగా ఉంది. ఈ ప్లేస్కి మేము ఎవ్రీ జనవరి వస్తూ ఉంటాము. అలాగే పిల్లలు ఉన్నారు కాబట్టి మేము ఫుడ్, స్నాక్స్, వాటర్ కూడా తీసుకొచ్చాము. చూడండి ఇక్కడ వాటర్ ఎంత క్లీన్గా ఉందో. ఈవెన్ మనకు స్టోన్స్ కూడా ఎంత క్లియర్ కనపడుతుందో. చూడండి ప్రవేశ్ కూడా ఎంత ఎక్సైట్ అవుతున్నాడో. మేమందరం వాటర్లో దిగడానికి రెడీ అవుతున్నాము.